เป็นจังไดน้อดอกนี่ หนาม เขี่ยใหม่มีแต่หนาม โอ้ ได้อยู่ ได้อยู่ บานแล้วครับ แต่บานบ่ทันเฒ่าแฮงหรอก เกียงได้อยู่เนาะ อ๋อ อีกดอกหนึ่งครับ อยู่ทางในไป ไม้ หินไม้ทับนี่ หนึ่ง มาลุ้นนำกัน สิเกียงได้บ่ เป็นจังได๋ ได้นะ ได้อยู่ครับ บ่ทันเปื่อย แกงได้อยู่ แกงเห็ดเฒ่าเนาะครับเนาะ สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้องครับ วันนี้ต้นกับพี่กรกับสิพาพ่อแม่พี่น้องมาเข้าป่าทามนะครับ หาเลาะเบิ่งหน่อไม้ครับพี่น้องครับ ไปเลาะเบิ่งเห็ดเผิ่งนั่นละเมื่อกี้ เป็นจังได๋อ้าย เห็ดเผิ่งเฮา ได้สองดอก ได้สองดอก นี่ครับพี่น้อง เห็ดเผิ่งทาม เห็ดเผิ่ง หมากเสียมร่อนแบบที่นี่ โอ้ยเนาะ คือบ่เนาะ พ้อหน่อหนึ่งอยู่ทางในก่อนเพิ่นยัง ถ้าเบิ่งนำไอ้กรครับ ไอ้กร ครับ เป็นจังได๋อ้าย เหี่ยอาบโตแล้วพี่น้อง มื้อนี้มาฝนตกเมื่อคืนเนาะ ทางเละหน่อย แต่ว่าสิฮอดป่า ทางเละตุ้มเป๊ะ ทางเละตุ้มเป๊ะเลย ฝนตกหนักทั้งคืน แม่นครับ ช่วงสายๆ จั่งค่อยเซา บัดทีนี้พอออกมาป่า บัดทีนี้ อุ้ย ทางมายากแฮงครับพี่น้อง อ่ะ มาลุ้นนำกันครับ สิหมานบ่เนาะ นี่ หน่อสวย ๆ อ่ะ หน่อแรกแหกหมานครับ เกี่ยวแป้ง เกี่ยวแป้งเลย สุดเลยนะ จับสูงกว่านี้หน่อย เออ เสร็จครับ หน่อขึ้นกอก็มีครับ น้ำ น้ำ น้ำเต็มเลย บ่เอาถุงมือมาบ่ เอาอยู่ในกระเป๋า ไว้กระเป๋าอีกแล้ว ตัดเอาขอบ้องขออ่อนๆ มันได้ ยังไง เลือดออกบ่ หน่อยหนึ่ง มีเห็ดเผิ่งหวานนำอยู่อ้าย มาซ้ำๆ เบิ่งโซนเห็ดเผิ่งหวานพี่น้อง เห็ดเผิ่งหวานดอกสวยๆ อุ้ย พาดพี่น้อง ออกเป็นพืชอีกแล้ว แต่ว่าบ่หลายแฮงดอก แต่ว่าก็พอดีใจพุ้น นั่น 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 อ่ะ เก็บนำกันครับ แกงสดๆ แซ่บได้ แกงเห็ดแบบแกงเห็ดสดไหม หามาใหม่ๆ แล้วล้างแกงเลย แซ่บ อร่อย อันนี้ไม่ได้ ยุงก็หลายเนาะ ฝนตกยุงเยอะ กอนี่อยู่ใกล้ๆ น้ำครับ ตั้งหลังเป็นฝั่งชันครับ นี่หน่อนี่เกิด นี่ครับ ผมมาเบิ่งทางในกอนะครับ เพิ่นมืดจักหน่อยเด้อครับพี่น้อง เพิ่นกอเพิ่นเนาะ นี่เพิ่นออกอยู่ใกล้ๆ กอแม่อ้าย เอาเลยอ้าย อยู่เลิกๆ แน่เด้อหน่อนี่ เป็นหน่ออยู่ตาราง ดินทราย แม่นบ่นี่อ้าย แต่ว่า อาจจะแม่น แม่นบ่ครับพี่น้องนะ แม่น นั่น แม่นอีหลี เตรียมโลน โอ้ น้ำอยู่ อยู่ไสล่ะบัดทีนี้ อยู่ในกอไผ่ เสียมโลนพี่น้อง นั่นแหละ อยู่เลิกอยู่บ่อ้าย มันก็เป็น ฮะ มันก็เป็น เสีย โลนแล้วบ่แล้ว โลนแล้วเสียอีกต่างหาก ไปนำหาเสียมซอยอ้ายแล้วกันครับ เห็นแล้วครับ นำหาพุ่นน่ะ ปักอยู่ไกลๆ พุ่น อ้ายลาวว่า บ่หัวมันโลนเนาะ หัวโตอีกเทื่อเสียมเป็นเบาๆ มื้อนี้ก็นำหาอยู่ พ้ออยู่ทางข้างสิครับ ปักสูงๆ แน่ ยังบ่แก่ ทางล่างหลายมันแก่ ยังอีกยอดหนึ่งครับ ทางนี้ ฮอดบ่ล่ะ นี่ เห็นแล้ว เข้ามาแวะเบิ่งโซนเห็ดเผาะครับพี่น้อง มีบ่อ้าย มี โอ้ย ก่อนพอแล้วครับ เอ้ย นี่ เห็ดเผาะดงครับพี่น้อง นี่ครับหน่วยหนึ่ง ขาวจั๊วะเลย พี่น่ะ เคลียร์ขึ้นมากองไว้เทิงๆ ครับนี่ สองหน่วย โอ้ นี่คืออะไร คนละหน่วยเนาะ เพิ่นเริ่มห่างๆ แล้วครับพี่น้องครับ มื้อนั้นมาจะแม่นได้หลายหน่อย เคลียร์ๆ แป๊บเดียวได้เป็นกอบเป็นกำ มื้อนี้ออกห่างๆ โดนๆ จั่งพ้อหน่วยหนึ่งครับ หน่วยหนึ่งครับ วางโคโลพี่ก่อน พออยู่ เห็ดเผาะ โอ้ย หน่วยหนึ่ง มาอ้ายมา ลมแฮงมาแล้วพี่น้อง ลมแรงแล้ว อ้าว ยังอยู่ในป่าอยู่ ต้นไม้ใหญ่ๆ หลายๆ ไป เห็ดเผาะก็บ่ค่อยออกกันแล้วครับพี่น้อง น่าจะเป็นจุดสุดท้ายของปีบ่อ้าย น่าจะ ก็บ่เคยหาเนาะว่าปีหนึ่งเพิ่นออกจักรอบจังซี่นะ บ่ฮู้ว่าเพิ่นสิออกอีกบ่ หรือว่าต้องรอปีหน้าจังซี่เนาะ ไป เดี๋ยวมาเบิ่งหน่อไม้ มาเบิ่งเห็ดนำกันครับ นี่ครับพี่น้องครับ ฝนก็รินปล่อยๆ มาแล้วว่าหั่น นี่ครับ หน่อไม้เฮาก็ได้หลายเติบเลยเนาะครับเนาะ หน่อไม้ แล้วก็เห็ดก็ได้แกงหนึ่งอยู่ครับ ได้เห็ดเผาะนำ เห็ดเผาะนี่ก็เป็นช่วงท้ายฤดูแล้วล่ะ นี่มั้งนี่ ได้จอกหน่อยหนึ่งครับพี่น้อง ได้แกงอยู่เด้อครับ นี่เห็ดก็ได้ หน่อไม้ก็ได้แกงอยู่ นี่ได้ต้มครับ ต้มแจ่วก็แซ่บเนาะ เฮ็ดหน่อไม้ถุงก็ได้เนาะ เอา เดี๋ยวต้นกับพี่กรก็สิขอเดินทางกลับบ้านก่อน ก็ขอบคุณหลายๆ ครับ ที่มาร่วมย่างป่า มาร่วมมุดกอไผ่หาหน่อไม้หาเห็ดนำกันนะครับ ก็ถ้ามักคลิปนี้ก็ซอยเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตามทางช่องทางแฟนเพจ Facebook แล้วก็ทาง YouTube ให้ต้นกับพี่กรนำแหน่เด้อครับ ก็สำหรับพิกัดการหาเนาะครับเนาะ ก็อยู่ป่าทาม อำเภอหยังก็ ป่าทามบ้านเหล่าเขา อำเภอโพนทราย จังหวัดร้อยเอ็ดครับพี่น้อง ป่านี่ก็มาประจำอยู่ครับ แต่กี้ก็บ่ทันฮู้ทางมา เดี๋ยวนี้มาฮู้ทางแล้วก็มาประจำหน่อยเนาะ เพราะว่ามันมีหน่อไม้ มันมีอย่างนั้นอย่างนี้ให้หาหลายนะครับ เพราะว่าเป็นป่าใหญ่เนาะ ก็เลยมาแต่ช่วงทางนี้ครับ ไปละครับ คลิปประจำวันที่เท่าใดนี่อ้าย 8 18 บ่ 18 หรือ 17 18 บ่ แม่นนี่สิ เดี๋ยว มื้อใดดอก แป๊บหนึ่ง 17 อ้ายเบิ่งวันที่มา หั่นวันที่ 17 นะครับเนาะ 7 มิถุนายน 17 มิถุนายน 2566 66 ครับ เอาไว้ส่ำนี้แหละครับ ขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรง ร่ำรวยเงินทองตลอดปีและตลอดไป ไว้พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีครับ เอายาวเลยเติบพี่น้อง ฝนลงนี่ป๊อกแป๊กป๊อกแป๊ก เก็บเลยอ้ายเฮา ฮอดเฮือนแล้วครับ ฝนตกพอดีครับ มาฮอดปุ๊บฝนตกปั๊บ มันนึงฝนตกไหล แต่ก่อนหัวเปียกหมดยอด